ทวดากับเทวดาใหม่ หรือกับพวกอสูรเขารบกัน แต่ว่าหมวกพวกอันเทวดาแพ้ หนีเข้าไปอยู่ฮอด เรียกว่าหลบเข้าไปสู่บ้านแห่งตนนั่นแหละ หนีเข้าไปอยู่ในที่บ้านแห่งตน พวกอสูรนำติดตามไปแล้ว แต่ว่าก็บ่สามารถอาจทำอันตรายได้ เพราะว่าหยัง เพราะว่าเขาเจ้าพวกนั้นเป็นผู้ทรงอยู่แล้ว ซึ่งแม้เพียงแค่ปฐมฌาน มารก็ไม่อาจสามารถทำอันตรายได้ฉันใด กับบุคคลผู้สงัดแล้วจากอกุศลทั้งปวง คือในขณะที่เขาพ่ายแพ้แก่การรบ อยู่สนามรบแพ้ แล้วก็พากันรีบหนีเข้าไปสู่ที่อยู่แห่งตน แต่ว่ามารทั้งหลายเหล่านั้น ที่ไล่ติดตามไป แต่ละคนเข้าถึงที่อยู่แห่งตนแล้ว เข้าสู่ปฐมฌาน เป็นผู้สงัดแล้ว เป็นผู้ขาดจากความคิดถึงอกุศล คำว่าอกุศลที่ตอนนั้นคือเขากำลังฆ่ากันอยู่นั่นแหละ เขาพยายามสิเอาชนะ เขาพยายามที่สิแก้แค้น หรือสิทำลายซึ่งกันและกันนั่นแหละ แต่ว่าพอแต่ถึงที่อยู่ปุ๊บ เขาก็รีบเข้าสู่ปฐมฌาน เปรียบเทียบคือพวกเฮาอยู่เดี๋ยวนี้ พวกเฮาอยู่นี่เนี่ย แม่นสิเกิดหยังขึ้นก็ช่าง วิตกกังวลเรื่องนั้นเรื่องนี้ รีบกลับเข้ามาสู่ลมหายใจ อยู่เพียงแค่ลมหายใจเข้าออก ตลอดทั้งมีอาการปีติเกิดขึ้น นี่แหละเรียกว่าปฐมฌาน มารทั้งหลายก็ไม่อาจทำอันตรายได้ฉันใดนะ แม้หมู่มารทั้งหลายนั้นที่ติดตามเข้าไปนะ ติดตามเข้าไปพวกเมืองเวปจิตตินั่นแหละ ติดตามเข้าไปแล้วก็บ่อาจสามารถสิทำอันตรายได้ฉันใดเด้ เพราะพวกนั้นเขาเป็นกายทิพย์ อาศัยหลักจิตอย่างเดียวโลดนะ กายทิพย์ เป็นอทิสมานกาย เขาบ่แม่นกายเนื้อคือเฮา ก็เลยอาศัยการบ่คิดถึงอกุศล บ่อยากฆ่า บ่อยากตี บ่อยากทำลาย บ่อยากเอาเปรียบ บ่เบียดเบียน บ่อยากชนะ แต่ว่ารีบกลับมาสู่เพียงแค่ปฐมฌาน หลังจากนั้นพวกมารก็บ่อาจสามารถทำอันตรายได้ กลับมาเข้าเฝ้าพระพุทธเจ้า พระพุทธเจ้าก็ถาม พวกอสูรเป็นยังไงมั่ง บอกว่า โอ้ บ่อาจสามารถทำลายอันตรายหมู่เทวดาทั้งหลายเหล่านั้นได้เลยพระเจ้าค่ะ เพราะอะไร เพราะพวกท่านทั้งหลายเหล่านั้นเป็นผู้สงัดแล้วจากกาม ปราศจากอกุศลทั้งปวง เพียงเข้าอยู่แค่ปฐมฌาน พวกข้าพเจ้าเองก็บ่อาจสามารถทำอันตรายบุคคลทั้งหลายเหล่านั้น ผู้เข้าอยู่ถึงอยู่เพียงแค่ปฐมฌาน จั่งว่าที่แนะนำให้ทุกคนพยายามเฮ็ดให้มันเป็น เฮ็ดให้เป็น ทำให้บ่อย ทำให้มาก จนว่ามันเกิดความเคยชิน คำว่าชินนี่คือคล่องแคล่ว นึกเมื่อไหร่ได้เมื่อนั้น หันเข้ามา นึกถึงลมหายใจปั๊บ อาการปีติเกิดปั๊บ หรือผู้ที่คล่องแล้วอยู่ในฌานที่สอง แค่ก้มลงเบิ่งปลายจมูกตนเอง อาการนิ่มนวลก็เกิดขึ้นบนหัวมั่ง หน้าผากมั่ง นี่ไหม นี่เป็นทุติยฌานแล้ว แค่นี้ มารแปลว่าผู้ฆ่า ผู้ล้าง ผู้ทำลาย ผู้ขัดขวางความดี เพิ่นเลยเอิ้นว่าเฮานั้นไม่คิดถึงอกุศล อกุศลคือพยายามทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ต้องการเอาชนะ เอาชนะแม้กระทั่งความเห็นต่างๆ เอาชนะเบิดทุกอย่างนั่นแหละ คำว่าเอาชนะแล้ว ทำให้บุคคลผู้อื่นพ่ายแพ้แก่ตน แต่ว่านี่เขาบ่คิดถึง เพราะว่าเขาชิน เขาหมุนปั๊บเข้ามา เพียงแค่ปฐมฌาน เพียงแค่เว้าเรื่องของปฐมฌาน จะกล่าวไปใหญ่กับผู้เข้าสู่ทุติยฌาน ตติยฌาน จนถึงจตุตถฌาน นั่นแหละ มีเพิ่นเว้ายกตัวอย่างแค่เรื่องแค่ปฐมฌาน มีวิตกคือคิดถึงลมหายใจเข้า และลมหายใจออก มีวิจารประคองความคิดเอาไว้ ไม่ให้คิดถึงสิ่งอื่น นอกจากลมหายใจ อาการปีติย่อมเกิดขึ้น เป็นผู้สงบระงับแล้วจากอกุศลทั้งปวง เป็นผู้สงัดจากกาม นี่แหละ ความเร่าร้อนกระวนกระวายต่างๆ ที่เฮาอยากได้ อยากดี อยากมี อยากเป็นต่างๆ มันบ่อาจสามารถเฮ็ดให้เฮากังวลได้ เลยว่าบ่มีนิวรณ์ บ่มีความกังวล บ่มีความเร่าร้อน ขาดออกจากกามฉันทะ ขาดออกจากวิจิกิจฉา ไม่ลังเล ไม่สงสัยในเรื่องใดๆ ทั้งสิ้น ขาดออกจากอุทธัจจะ ไม่เซื่องซึม ไม่เหงา ไม่หงอย ไม่ท้อ มันเป็นอุเบกขา เห็นบ่ จั่งซั้นล่ะ ขาดออกจากปฏิฆะ บ่มีความอาฆาตแค้น ต้องบอกว่าทุกคนฝึกหัด ฝึกหัดให้ตัวเองคล่อง เป็นธรรมดาที่บางคนในการทำมาหากินมันก็ต้องมีอารมณ์กันมั่ง มีความคิดอยากได้มาก มีโลภเกิดขึ้นอยู่ มีโกรธเกิดขึ้นอยู่ เพียงแต่ว่านั่นแหละเป็นช่องว่างของมาร กิเลสมารเข้ามาทำลายเฮา ก็คือความอยากของเฮาเอง ขันธมารก็คือร่างกายของเฮาเองนะ ในความเจ็บ ในความปวด ในความป่วย หรือใช้มันไปในทางที่ผิด ในทางทำลายเบียดเบียน อภิสังขารมารคือความคิด ความคิดทั้งหลายที่เป็นความคิดที่บ่ดี ให้เฮาคิดดี นั่นแหละ คิดเข้ามาสู่ลมหายใจนี่เอง นั่น ว่าให้พวกเฮาคล่อง เทวบุตรมาร นี่ที่เทวบุตร เทวดา มารพรหมทั้งหลาย บ่อาจสามารถเข้ามาใกล้เฮา บ่อาจสามารถเข้ามาทำลายเฮาได้เลย นั่นแหละ จั่งว่ามารทั้งห้า ที่เพิ่นเขียนตัวย่อหรือหัวใจมารเอาไว้ กิ ขะ มะ ภิ ธิ นี่ ธิก็มาจากทิวบุตรมารนั่นแหละ ทวิ แปลว่าสอง บุคคลผู้อยู่ในอัตภาพที่สอง ภพที่สอง แต่เฮาสิแปลตามนั้นมันก็ดี หรือว่านี่มันขจัดมารทั้งห้าได้แล้ว เป็นผู้สงัดแล้วจากกาม เป็นผู้ละอกุศลวิตกบ่มี เพียงเข้าอยู่เนี่ย เป็นผู้สงบสงัดจากกาม บ่มีความอาฆาต บ่มีความสงสัย บ่มีความจะทำลาย จิตมันเป็นความสงบ มันสงบนิ่ง พวกเฮามีร่างกายอยู่ก็เอาอาการปีตินั่นแหละมาเป็นเครื่องยืนยันว่าตัวเองทรงฌาน ปีติอันเกิดแผ่ออกมาจากทางกายเฮาเอง ที่เฮาฝึกโดยวิธีของเฮาคือว่าทำให้เกิดเป็นสมาธิ สมาธิคือจิตตั้งมั่น คำว่าตั้งมั่นเอาตรงไหนมาเป็นที่สังเกต ก็เลยเอาตรงความรู้สึกนิ่มๆ หน่วงๆ ตรงกลางหน้าผาก กลางคิ้ว กลางหน้าผาก กลางหัว ท่ามกลางระหว่างอก เนี่ย มันก็เคลื่อนไปเคลื่อนมาเป็นธรรมดา สำหรับผู้เฮ็ดไปแล้วก็บ่สงสัยสิเข้าใจ แต่ว่าให้พวกเฮาเฮ็ดอยู่แค่นี้แหละ มันจั่งสิค่อยสะสม สั่งสมความตั้งมั่น สั่งสมความตั้งมั่น คือคำว่าจิตกับผู้รู้ ผู้รู้กับจิตตั้งมั่นอยู่ตรงไหน ตั้งมั่นอยู่ในเรือนแห่งกายเฮาเองนี่แหละ โดยมันเป็นจุดของมัน ตั้งมั่นอยู่ในเรือนแห่งกาย ตั้งมั่นตรงกลางหน้าผาก ตั้งมั่นตรงหัว นิ่มนวลนั่นแหละ นิ่มๆ นวลๆ นึบๆ เย็นๆ ก็ว่าไป โล่งๆ โปร่งๆ อยู่ก็ว่าไป นั่นแหละ เอิ้นว่าจิตตั้งมั่น เมื่อตั้งมั่นแล้วมันมีกำลัง กำลังของมัน เป็นกำลังแห่งความตั้งมั่น เป็นกำลังแห่งความบ่คิดมาก บ่คิดมาก เป็นคนที่หนักแน่น ในคำว่าสิวางจิตเป็นกลาง หนักแน่น นั่นแหละ แม้นสิกระทบ ทีแรกก็กระทบกันเล็กๆ น้อยๆ มันก็ละออกบ่ได้ กระทบกันแรงมากขึ้น มากขึ้น มากขึ้น ถ้าคนมันมีจิตตั้งมั่นแล้วมันสิบ่หวั่นไหว เมื่อมันบ่หวั่นไหวแล้วมันก็เห็นว่าเรื่องราวต่างๆ ที่เกิดขึ้น มันก็แค่ว่าผ่านไปแค่นั้นเอง เฮาบ่ควรสิดึงเข้ามา เพื่อสิแก้แค้น ล้างแค้น เพื่อสิเอาชนะใดๆ ทั้งปวงนี่นะ นั่นแหละคำว่าจิตตั้งมั่น มันก็เลยบ่หวั่นไหว มันบ่หวั่นไหว บ่หวั่นไหว คือบ่เป็นคนคิดมาก บ่น้อยใจ บ่หลายๆ อย่าง ในความสิไปทำลายกันนั่นเอง เพิ่นจึงว่าโลกธรรมแปด ได้อิหยังมาก็พ ถ้ามันจิตตั้งมั่นดีแล้ว มันก็แค่ได้มาแล้วก็ใช้ไป เสื่อมไป สิ้นไป ถิ่มไป ได้กับเสียก็เลยบ่มี มีแต่เพียงแค่ว่าสิ่งนี้เกิดขึ้นมาแล้วใช้เป็นประโยชน์ก็เป็นไป สูญหายแตกทำลายแล้วก็แตกไป ได้มาเสียไป มีสุข สุขก็บ่แม่นสุข เพียงแต่ว่าสิ่งนี้เกิดขึ้นเป็นปกติของร่างกาย เป็นปกติที่เฮาบ่หวั่นไหวมัน ทุกข์ก็เกิดขึ้นบ่ได้ เพราะว่าเฮาบ่ยึดในสุข ทุกข์ก็เกิดบ่ได้ สรรเสริญจั่งซี้ หรือนินทาเกิดขึ้นก็ช่าง ก็ในเมื่อเฮาบ่ยึดเอาคำยกย่องสรรเสริญ คำนินทามันสิมาจากไส คือแม่นเขาสิเว้า เขาสิด่า เขาสิกล่าวตู่ใส่ร้ายด้วยถ้อยคำบ่จริงก็ช่าง หรือจริงก็ช่าง แต่ว่ามันเป็นเรื่องผ่านไปแล้ว เฮาตั้งมั่นในปัจจุบัน บ่หวั่นไหว บ่อยากเอาชนะ บ่ไปแก้ตัว บ่ไปเอ็นใดๆ ทั้งสิ้น เนี่ย เลยเป็นกลาง นั่นแหละ สุขทุกข์ ได้มาเสียไป ได้ลาภเสื่อมลาภ ได้ยศเสื่อมยศ คือมันเห็นความเกิดกับความดับ เนี่ย ปัญญามันก็ต้องหมายถึงว่าการรู้ตามความเป็นจริงแห่งอนิจจังทุกขังอนัตตา รู้ตามความเป็นจริงในความเกิดความดับ รู้ตามความเป็นจริงในสิ่งทั้งหลายทั้งปวง มีความเกิดเป็นธรรมดา ก็มีความแตกดับเป็นธรรมดา บ่มีหยังตั้งอยู่ตลอดไป คำว่าตลอดไปบ่มี นิรันดร์บ่มี นั่นแหละ เมื่อเฮาเข้าถึงตรงนั้น เขาว่าอำนาจของสมาธิเมื่อเหตุจิตตั้งมั่นดีแล้ว เมื่อจิตตั้งมั่นดีแล้ว ความซ่อนลึกเข้าไปในปัญญา ในรู้ตามความเป็นจริง ในพระสัทธรรม ในสัจจะ มันปรากฏขึ้น ปรากฏขึ้น เฮาก็บ่หวั่นไหวไปกับมัน มันก็ปล่อย มันก็ว่าง มันก็ว่างของมันเอง เมื่อมันว่างของมันเองแล้ว จิตไม่มีที่ตั้ง มันมีแต่ความรู้สึกตัวในตัวเองนี่แหละ รู้สึกตัวโดยลมหายใจก็ได้ รู้สึกตัวโดยอาการปีติที่เกิดกลางหน้าผาก กลางหัว หรือระวังธรรมกลางอกก็ได้ จิตไม่หวั่นไหว มันบ่หวั่นไหว จิตจึงไม่มีที่ตั้ง คำว่าไม่มีที่ตั้งคือ ไม่ไปคิดถึงบุคคลที่รักมั่ง ไม่ไปคิดถึงบุคคลที่เกลียด วัตถุต่างๆ เงิน ทอง รถ บ้าน ที่ดิน ต้นไม้ สัตว์เลี้ยง บุคคล สัตว์ สิ่งของ ความไม่เข้าไปคิดถึง เมื่อจิตไม่เข้าไปคิดถึง ความปรุงแต่งคิดนึก อยากให้ได้ อยากให้เป็น เกิดขึ้นบ่ได้ อารมณ์เกิดบ่ได้ จิตไม่มีที่ตั้ง มันอยู่ว่างๆ ลำพังของมันเอง มารทั้งหลายก็ไม่อาจสามารถที่จะตามถึงได้ ที่จะรู้ได้ ที่จะเห็นได้ เพราะที่นั่นไม่มี บ่มีหยัง ไม่มีที่ตั้ง ถ้าจิตมีที่ตั้ง เฮาไปคิดถึงบ้าน มารทั้งหลายย่อมตามไปเห็นว่าตอนนี้กำลังห่วงบ้าน อยู่ที่บ้าน ห่วงคนอันเป็นที่รัก หรืออยากทำร้ายบุคคลอันเป็นที่เกลียด นั่นจิตเฮาก็ไปตั้งอยู่บุคคลที่รักมั่ง ไปคิดนึกปรุงแต่งกับบุคคลที่เกลียดมั่ง สัตว์ที่รัก สัตว์ที่เกลียด สิ่งของที่รัก สิ่งของที่ไม่พอใจมั่ง มันก็ไปตั้งอยู่ แหละ มันมีภพ มันมีที่ตั้ง มันมีอารมณ์ มารก็ตามหาได้ทั้งนั้นแหละ เหมือนกันกับมารตามหาพระโคติกะ พระโคติกะเป็นผู้ชำนาญในฌานอยู่ดอก ถ้าจะว่าเรื่องชำนาญก็ดี แต่ว่าเพิ่นเข้าไปติดในความสงบมากเกินไป เพิ่นก็เลยเข้าใจว่าฌานนี่มันเสื่อม เสื่อมไป เสื่อมมา เสื่อมมา เสื่อมไป เดี๋ยวก็ตั้งอยู่มั่ง เดี๋ยวก็เสื่อมถอยลงมามั่ง เดี๋ยวก็ตั้งเสื่อมถอยลงมา ประกอบกันกับเพิ่นได้ฟังเรื่องทุกข์อันเกิดจากร่างกาย เพิ่นก็พิจารณาร่างกายบ่เที่ยง บ่จีรัง บ่ยั่งยืน เป็นรังของโรค เป็นที่รองรับความเจ็บปวดทุกชนิดอยู่ในร่างกายอันนี้ เป็นที่บ่พึงปรารถนา เพิ่นก็เห็นความบ่จีรังยั่งยืน นี่คือปัญญาเพิ่นแทรกซ้อนเข้าไปแล้วนี่ เห็นบ่นี่ ปัญญาเพิ่นแทรกซ้อนเข้าไป จากการฟังธรรมพุทธเจ้าแล้ว ร่างกายนี่ไม่ใช่ของเรา บังคับไม่ได้ เวลาร้อนก็ร้อน เวลาหนาวก็หนาว ถ้าเป็นของเรา เฮาก็บังคับมันได้ เมื่อหิวก็หิว เมื่อเจ็บปวดก็เจ็บปวด เมื่อมีความป่วย เจ็บปวดแสบร้อนในร่างกาย เป็นโรคต่างๆ ถ้าว่าเป็นของเฮา เฮาก็บังคับได้ เพิ่นก็เห็นตามความเป็นจริงแล้ว โดยความชำนาญในฌานของเพิ่น เพิ่นก็ออก เมื่อเข้าไปทรงฌานไว้จักหน่อยหนึ่ง เพิ่นก็ออกมา แล้วเพิ่นก็ปาดคอเจ้าของ เมื่อปาดคอเจ้าของในขณะที่สิ้นใจนี่ทรงอยู่ในเพียงแค่ปฐมฌานนี่เอง วิตกด้วยอนิจจังทุกขังอนัตตา มันเป็นชั่วขณะจิตที่หนึ่ง ขณะจิตเดียว พอดีกับสิ้นใจ ใจขาดตาย ก็บรรลุอรหันต์ เมื่อบรรลุอรหันต์แล้ว พระพุทธเจ้าสิมารับรองให้ จึงเดินทางมาสู่หน้าถ้ำ เพิ่นปาดคออยู่หน้าถ้ำ ซั่น แต่ว่ามาร เดี๋ยวนี้มารก็ตามหาดวงจิต ตามหาวิญญาณ ตามหาดวงจิตนี่ว่าจิตของเพิ่นสิไปตั้งอยู่หม่องใด สิไปคิดถึงสิ่งใดบ่ คือปาดคอตัวเองตายแบบนี้ มารเนี่ยตามหาทั่วทั้งพรหมโลกก็บ่เห็น เบิดทุกชั้น ทุกพรหมโลก เทวดาชั้นต่างๆ ก็บ่เห็น ตามลงไปในนรกมหาอเวจีทุกชั้นก็ตามบ่เห็น ตามเข้าไปตามสัตว์เดรัจฉาน ตามเข้าไปตามต่างๆ ในกำเนิดทั้งสี่ก็บ่มี มารก็กลับมาหาพระพุทธเจ้า บอกว่าโคติกะนี่บ่ฮู้ว่าอยู่ไส บ่รู้ว่าไปไหน นั่นเห็นบ่ล่ะ คำว่าจิตไม่มีที่ตั้ง เพิ่นบ่คิดถึงสิ่งใดสิ่งหนึ่ง สุขหรือทุกข์ พอใจหรือบ่พอใจเกิดขึ้นบ่ได้ จิตไม่มีที่ตั้ง มันว่าง มันว่าง พุทธเจ้าจึงบอกว่า มารเธอนี่บ่อาจสามารถตามหาเจอดอก เพราะโคติกะนี่เป็นผู้ไม่มี เข้าใจบ่ล่ะ คำว่าไม่มี บ่มีอิหยังที่เพิ่นไปคิดถึงได้เลย บ่มีความคิดถึงตรงใดตรงหนึ่ง จิตไม่มีที่ตั้งแล้ว เป็นผู้ว่างปราศจากความคิดนึก เป็นผู้ว่างปราศจากสัตว์และบุคคลแล้ว เข้าสู่พระนิพพานไปแล้ว มารเธอจะตามหายังไงก็ไม่เจอ เพราะมารนั้นบ่อาจสามารถเข้าไปสู่คำว่าดับสนิทจากความคิด บ่เข้าไปถึงคำว่านิพพานได้ มันจะไปหาพ้อได้จั่งใด นั่นแหละ จั่งว่าพวกเฮานั่นน่ะ เฮ็ดไปเถอะ เพียงแค่ปฐมฌาน มันก็สั่งสมความแข็งแกร่ง ความเป็นกำลังฌาน สั่งสมเข้าไปแล้ว ตั้งมั่นดีแล้ว เกิดเป็นสมาธิ นั่นแหละ เขาว่าเฮา เรียกว่า เฮามีความพอใจในการที่ทรงฌานเจริญฌาน ถ้าจะเว้าอีกอย่างหนึ่งก็ว่า ฉันทะ มีความพอใจ มีความยินดีที่ทรงฌานเจริญฌานอันนี้ วิริยะ ประกอบไปด้วยความเพียรแห่งตนเอง วิปัสสนา หมายถึงการรู้แจ้งเห็นจริงตามความเป็นจริงว่าสิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็แตกดับเป็นธรรมดา เฮาก็ใคร่ควรพิจารณาแล้ว พิจารณาแล้วอยู่นี่ นัตถิฉันทัสสะหานิ การฟังธรรม นัตถิธัมมเทสนายะหานิ รู้ตามความเป็นจริงโดยธรรม โดยเพิ่นแสดงให้ฟัง นัตถิวิปัสสนายะหานิ หมายถึงรู้ตามความเป็นจริงแล้ว เฮ็ดจั่งใดเฮาสิมีความจิตตั้งมั่น นัตถิสมาธิทัสสะหานิ เกิดสมาธิจิตตั้งมั่น นัตถิ เมื่อมันตั้งมั่นแล้ว มันเข้าใจหลายอย่างดีแล้ว วิมุตติยาหานิ ก็เป็นอันพ้น เข้าสู่ความเป็นวิมุตติ บ่ยึดมั่นถือมั่นในสิ่งทั้งหลายทั้งปวง นั่นแหละ จั่งว่าเฮ็ดไปเถอะ เพียงแค่ปฐมฌาน มันก็พัฒนาไปสู่ที่สอง ที่สามของมันเอง แม้นที่สี่ ห้า หก เจ็ด แปด ก็ช่างมัน หรือผู้มีวาสนาเข้าไปอีกจนถึงสัญญาเวทยิตนิโรธสมาบัติก็ว่าไป แต่ว่าเฮาเอาแค่หนึ่งนี่ก็พอละ บ่ต้องไปโดดเข้าสู่จุดสูงสุดมันก็ได้ เมื่อมันถึงแล้วมันเป็นแล้ว มันก็รู้จักในตนเองดอก นั่นล่ะ พอ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโต